สวัสดี สวัสดี เอฟซี พี่น้องทุกผู้ทุกคนเนาะจ้ะ ชาวเอฟซี บ่ว่าในประเทศไทยหรือประเทศลาวเพื่อนบ้านใกล้ชิดติดกันเนาะจ้ะ ขอบคุณหลายๆ ที่ติดตามเด้อจ้ะ หากแม่นนั่นบุญบารมีของยายจันถึงหมู่เจ้าเนาะ พี่น้อง ซ่อยกันสนับสนุนเด้อ ให้ยายจันได้ไปซ่อยเหลือคนนำพวกเจ้าคือกันแหน่ ซ่อยเหลือคนที่ตกทุกข์ได้ยากเนาะจ้ะ ยายจันก็มักคือกัน ยายจันก็มักเบิ่งช่องยูทูบในประเทศลาวคือกันเนาะจ้ะเนาะ อันนี้ก็ฝากเป็นกำลังใจให้กันและกันเนาะจ้ะ หากยายจันมีบุญพาวาสนาอีหลีก็สิได้ทำคลิปแนวนี้คือกันเนาะจ้ะ ซ่อยเหลือคนทุกข์ยากคือกัน สนับสนุนกันไปเนาะจ้ะ มื้อนี้ยายจันก็มากินกาแฟตอนเช้านำกันเด้อจ้ะพี่น้อง ยายจันก็บ่มีเรื่องหยังดอก ก็สิเว้าเรื่องในครอบครัวเจ้าของคือเก่าแหละพี่น้อง การที่มาอยู่ในต่างถิ่นต่างแดนเนาะจ้ะ การที่มาอยู่ในต่างถิ่นต่างแดน อย่าไปหวังพึ่งใครเนาะจ้ะ นอกจากสามีของเฮาเด้อพี่น้องเด้อ นอกจากสามีของเฮา เฮ็ดจั่งใดเฮ็ดให้เขาฮักเจ้าของ เฮ็ดจั่งใดเฮาสิให้เขาเมตตาเฮามากที่สุด ให้เขาฮักเฮาเนาะจ้ะ อย่าไปขอเงินเขาเนาะจ้ะ อย่าไปขอเงินเขา เวลาให้เขาให้เองเนาะจ้ะ เวลาเขาให้เขาให้เอง แต่เฮามีงานทำเฮาก็เฮ็ดงานทำงานเฮาไปเรื่อยๆ เนาะจ้ะพี่น้อง เฮาบ่ได้ไปแบมือขอเขาเนาะจ้ะ บ่ได้ไปแบมือขอเงินสามีเนาะจ้ะ บ่ต้องไปหวังพึ่งเขาอิหยังมากมาย แต่สิ่งที่เขาให้เรา เขาก็ให้เองเนาะจ้ะ ก็คือ ถ้าเขาฮักเฮา เขาให้ทุกอย่างนั่นล่ะพี่น้อง เขาให้ทุกอย่างจ้ะ เขาให้เราทุกอย่าง ไม่ได้เรียกร้อง ไม่ได้ร้องขอจ้ะ ถ้าเขาฮัก เขาก็เฮ็ดให้ คือจั่งแก้วเนี่ย แก้วนี่ก็เฮ็ดให้ข้อย เห็นบ่จ้ะ เห็นบ่ยายจัน แก้วนี่ก็เฮ็ดให้เฮา เฮ็ดให้เฮากับครอบครัว จ้ะ เฮ็ดให้เฮา เฮ็ดจ้ะ สิ่งอันใดที่เขาฮักเฮา เขาเฮ็ดให้เฮาด้วยความเต็มใจ บ่ต้องเรียกร้องเนาะจ้ะ อันนี้ก็ยายจันก็บ่ได้มาอวดมาแข่งผู้ใดเด้อพี่น้อง ยายจันมาอยู่ในต่างถิ่นต่างแดนเนาะจ้ะ ยายจันมาอยู่ตัวคนเดียวเนาะจ้ะ บ่มีหมู่มีพวก ก็มีพี่น้องเอฟซีนี่ล่ะจ้ะ ให้เข้ามาติดตาม ให้เข้ามารับชมเนาะจ้ะ ว่าชีวิตอยู่ในต่างถิ่นต่างแดน และเวลาพวกยายจันกลับบ้านเนาะจ้ะ เวลาพวกยายจัน ถ้าอยากติดตามเนาะจ้ะ ถ้าอยากติดตาม ถ้าอยากรับชมว่ายายจันคือคนอื่นเขาบ่ คือคนอื่นเขาบ่ มาแต่งตัวเลิศหรูบ่ อยู่แบบใด อยู่แบบใด อยู่งอกๆ แงกๆ คือชาวบ้านเฮานี่ล่ะพี่น้อง ยายจันอยู่แบบจิปาถะ อยู่แบบบ้านๆ เฮาธรรมดาเลยเด้อจ้ะ ยายจันสิบ่ค่อยแต่งโตเนาะพี่น้อง ยายจันจะไม่เสริมความสวย สิบ่ได้แต่งโต สิบ่แต่งโตเนาะจ้ะ คือยายจันจะทำงานเก็บเงินอย่างเดียวเนาะจ้ะ เพื่อคิดเห็นยามเฮาบ่มีเงิน คิดเห็นตอนที่เฮาบ่มีเงินเนาะพี่น้อง หากเฮามีโอกาสเนาะจ้ะ หากเฮามีโอกาส เฮามีงานทำ เฮาเก็บเงิน เก็บเงินสปอล่าไว้ เก็บเงินไว้เนาะจ้ะ มื้อนี้มาเว้าให้ฟังซื่อๆ ว่าขอบคุณเนาะ มาขอบคุณท่านเอฟซี บ่ว่าอยู่ในประเทศไทย ประเทศลาว ชมรมของคนฮักน้องมะนาวก็คือกัน ขอฝากติดตาม ฝากกดไลค์ กดซับสไครบ์ เพื่อให้เป็นกำลังใจกัน และให้ได้สร้างบุญกุศลไปนำกันเด้อจ้ะเด้อ หากยายจันได้เงิน ณ ตรงนี้ ยายจันก็สิเฮ็ดคือกันเนาะจ้ะ ซ่อยเหลือคนที่ยากไร้เนาะจ้ะ คนที่ยากไร้ ยายจันมีความมุ่งหวังอยู่แล้วเนาะจ้ะ มีแนวทางคิดแบบนี้อยู่แล้วเนาะจ้ะ ก็ขอให้สนับสนุนกันเด้อจ้าพี่น้อง ทั้งประเทศไทยประเทศลาวก็คือกันเนาะจ้ะ ขอฝาก แรงเชียร์ แรงใจ แรงสนับสนุน ฝากกดไลก์ กดซับสไครบ์ให้ยายจันแหน่เด้อจ้า